దగ్గు స్టార్ట్ అవ్వగానే వీధి చివర ఉన్న మెడికల్ షాప్కి వెళ్ళి ఒక దగ్గు టానిక్ ఇవ్వు బాబు అంటే ఏది తోస్తే అది ఇచ్చేస్తారు వాళ్ళు. అది ఎటువంటి దగ్గు, మ్యూకస్ ప్రొడక్షన్ ఎక్కువగా ఉందా, పొడి దగ్గులా వస్తుందా, నిద్రపోవడానికి ఇబ్బంది అవుతుందా, వామిటింగ్స్ అవుతున్నాయా, ఈ క్వశ్చన్స్ ఏవి అడగరు. పై డోసేజెస్ అనేవి క్యాలిక్యులేట్ చేయడం వాళ్ళకి తెలియదు. ఇలా ఇర్రేషనల్ కాఫ్ సిరప్ కాంబినేషన్స్ తీసుకొచ్చి వేసినప్పుడు వాటి వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ చాలా ఎక్కువగా ఉంటాయి. మీరు చూసినట్లయితే ఎక్కువ కాఫ్ సిరప్స్లో 3 లేదా 4 డ్రగ్స్ ఉండొచ్చు. యాంటీహిస్టమిన్స్, డీకంజెస్టెంట్స్, మ్యూకోలైటిక్స్, బ్రాంకోడైలేటర్స్, ఇలా రకరకాల సైడ్ ఎఫెక్ట్స్ కలగచ్చు చిన్నపిల్లల్లో. వాళ్ళు మత్తుగా అయిపోవచ్చు, ఎక్కువ ఇరిటబుల్గా అయిపోవచ్చు, హార్ట్ వేగంగా కొట్టుకోవడం స్టార్ట్ అవ్వచ్చు. ఎన్ని రకాల కాఫ్ సిరప్స్ వేసినా అవి ఏవి రూట్ కాజ్ని ట్రీట్ చేయవు. మరి దగ్గు సిరప్స్ వాడద్దు అంటున్నారు. పిల్లలకి మనం ఎలా హెల్ప్ చేస్తాం? వాళ్ళు సెలైన్ నేసల్ డ్రాప్స్ వేయచ్చు, మ్యూకస్ క్లియర్ చేయొచ్చు, మ్యూకస్ సక్కర్ లేదా నేసల్ ఆస్పిరేటర్ సహాయంతో. పెద్ద పిల్లలైతే సిప్స్ ఆఫ్ వాటర్ ఆఫర్ చేస్తూ ఉండొచ్చు. సంవత్సరం పైన పిల్లలకి అయితే హనీ ఇవ్వచ్చు, కూల్ మిస్ట్ హ్యూమిడిఫైయర్స్ వాడచ్చు. పడుకునేటప్పుడు పొజిషన్ కొంచెం చేంజ్ చేసి తల కొంచెం ఎత్తులో ఉండేటట్టు చూడొచ్చు.